హాయ్ నమస్తే. లక్షలాది మంది ఎంతో ఇష్టంగా చూస్తున్న నా ఛానల్ ప్రేక్షకులకి రసూల్ గురూజీ నమస్కరిస్తూ, ఈరోజు ప్రకృతి మాత ప్రసాదించే అద్భుతమైన అద్భుతాలలో చక్కటి అమృతతుల్యంతో సమానమైన ఔషధాన్ని చూపించడానికి మీ ముందుకొచ్చాను. ఈ మధ్య ఫోన్‌లు ఏమొస్తున్నాయంటే, గురువుగారు ఆస్మా, గొరక, పిల్లోనికి ఊపిరాడడం లేదు, అర్ధరాత్రులు ఏడుస్తూ కూర్చుంటారు, మా ఆయన గొరకబెడుతున్నాడు, డిస్టర్బెన్స్ అయింది, మా పిల్లలు ల్యాప్‌టాప్‌లో పని చేస్తుంటారు నైట్, కానీ ఆయన కొరకలతో ఇబ్బంది అవుతుంది. ఈ ఫోన్లు చాలా అయిపోయాయి. ఏం చేస్తాం? విద్య నేర్చినాం, చెప్పడమే మా బాధ్యత. ఇక్కడ వంటిల్లే వైద్యశాల అనే ఆలోచన చేస్తే అమ్మే ప్రత్యక్ష దైవం. వీటి కోసం పులిపాని గ్రంథంలో అగస్త్యుల వారు, పులిపాని గారు ఎన్నో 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 అద్భుతమైన రహస్యాలన్నీ ఆ గ్రంథంలో కనపరిచారు. ఈరోజు చక్కటి అమృతం లాంటి ఔషధాన్ని నేను మీకు తెలియజేస్తున్నా. ఈ సబ్జెక్ట్ ఆస్మా. మనం ఏం చేయాలా? పచారి కొట్టుకెళ్ళి చక్కటి సొండి 100 గ్రాములు తీసుకొని, వాటితో పాటే పిప్పళ్ళు 100 గ్రాములు, తాటి బెల్లం 100 గ్రాములు. ఈ తాటి బెల్లం తెచ్చుకున్న తర్వాత ఈ సొంటి పిప్పళ్ళు తీసుకుని శుభ్రంగా కడిగి అలా ఎండబెట్టి, ఎండలో శుభ్రంగా ఎండిన తర్వాత కాస్త వేయించి రోట్లో దంచి వస్త్రగాళితము చేసి, సొంటి, పిప్పళ్ళు, బెల్లం ఈ 3 సమానంగా తీసుకొని మిక్సీలోనో, రోట్లోనో, కల్వంలోనో దంచి జల్లడబట్టి ఒక డబ్బాలో భద్రపరచాలి. ఈ యొక్క అమృతాన్ని చిన్న బుడగళ్ళకైతే 5 నెలల నుంచి 1 ఇయర్, 1 సంవత్సరం పిల్లగాళ్ళకి ఒక్క చిటికెడు అలా తేనెలో రంగలించి ఆడికి నాలిక పట్టించామా, ఆ పిల్లగాడు ఈ ఈ బర్రె ఎముకలను అలా ఎగేస్తూ ఉంటాడు. ఆయాసంతో ఆ సమస్య నుంచి 40 రోజుల్లో అలా బయటపడతారు. ఇక పెద్దవారు 12 సంవత్సరాల నుంచి 15 సంవత్సరాల వరకు అర్ధ టీ స్పూన్, ఇక 20 నుంచి 40, 50, 60, 70, 80 ఏండ్ల వరకు 1 టీ స్పూన్ అలా గోరువెచ్చల నీళ్ళల్లో కలుపుకొని తాగామా ఆ సమస్య ఉండదు. ఇక రాత్రుల్లో పాలు తాగే అలవాటు ఉంటుంది కొంతమందికి. వాళ్ళేం చేయాలా? చప్పడి పాలు, అందులో బెల్లం, పంచదార ఏమి ఉండకూడదు. ఆ పాలల్లో మనం తయారు చేసిన మిశ్రమాన్ని 1 స్పూన్ అలా కలుపుకొని మనం కొద్ది కొద్దిగా తాగడం అలవాటు చేసుకుంటే 40 రోజులలో ఎటువంటి ఉబ్బసం, ఆస్మా, ఈ పిల్లి కూతలు, గొరక అలా సుదర్శన చక్రం పెట్టి కొట్టినట్లు అలా మటుమాయమవుతాయి. ఇక్కడ ఎంత ఖర్చు పెట్టాం మనం? ఇదంతా అయినా 300-400 లోపలే అద్భుతమైన మెడిసిన్ మీకు తయారవుతుంది. ఎటువంటి సైడ్ ఎఫెక్ట్ ఉండదు. ప్రకృతి మాత ప్రసాదించే అమృతంలో ఇది గొప్ప అమృతం. ఈ ఆయుర్వేదం అంటే కొమ్మలు, చెట్లు, పసర్లు తినేది కాదు. ఆయుర్వేదం అంటే జీవన విధానాన్ని మార్చుకోవడమే ఈ అమ్మ లాంటి ఆయుర్వేదం. సాక్షాత్తు దేవునితో చెప్పబడ్డదే. ఇటువంటి ఎన్నో అద్భుతమైన రహస్యాలను మన ఊరికి తెచ్చిన గురువులకు నమస్కరిస్తూ, ఇటువంటి అమృతం లాంటి ఔషధాలు ఎన్నో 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 మన ఆయుర్వేదంలో దాగి ఉన్నాయి. ఈ పాలల్లో, నీళ్ళల్లో, వేడి నీళ్ళలో తీసుకోవచ్చు, పాలల్లో తీసుకోవచ్చు. ఇక లేదంటే కాస్త తేనెలో రంగలించి మనం నాలిక సప్పరించడం అలవాటు చేసుకుంటే ఈ ఆస్మా అనే మహమ్మారి మీ దరి చేరదు. అంతేకాదు, చదివే పిల్లలు సరిగ్గా ఆహారం తినరు. ఈ బుడ్డగాళ్ళు ఉంటారు, మోపిడ గ్రంథాలు వేసుకొని అలా స్కూల్కి వెళ్తుంటారు, కాన్వెంట్కి వెళ్తుంటారు, వాళ్ళకి బలం ఉండదు. అటువంటి వారు ఈ యొక్క చూర్ణాన్ని కాస్త తేనెలో లేదా నెయ్యిలో అలా కలిపి పిల్లలకి 3 ఏళ్ళకొచ్చే పరిమాణంలో ఆ పిల్లలకి అలవాటు చేసినామా, ఆకిలి దహించి జఠరాగ్ని పెంచే శరీరంలో కడుపుండా భోంచేసి కమ్మగా నిద్రపోతారు. ఇది ఎంతో అద్భుతమైన ఔషధం. ప్రతి ఒక్కరూ తయారు చేసుకొని మీ అనుభవాలని స్క్రీన్ పైన నా నంబర్ ఉంటుంది, మీరు కామెంట్లో తెలియజేస్తే నెక్స్ట్ మీకు ఏ ఔషధం గురించి తెలియాలా, ఏ డిసీజ్ గురించి మీరు మాట్లాడాలా కామెంట్లో తెలియజేస్తే అటువంటి ఔషధాన్ని నేను ప్రాక్టికల్గా చేసి, నేను వాడి మీకు నిరూపించి అప్పుడు ఇంకొక వీడియోలో మీ ముందుకు వస్తాను. చూస్తూనే ఉండండి మీ అభిమాన ఛానల్. జై హింద్.